ই ঘর বানানিত গিয়া তান কিতা কিতা দরকার, কিলা কিতা লাগে, তান জরুরতটা যেটা, ওটা আমরা ফার্স্টে বুঝমু, তান লগে পরামর্শ করমু। আমার নাম গুলজার হোসেন, আমি premium construction and design যে কোম্পানি, ইটার একজন ইঞ্জিনিয়ার। আসলে আমরার যে premium construction and design যেটা, ইটা একটা অইলো গি কনস্ট্রাকশন ফার্ম বা কোম্পানি আপনারা কইতা পারবা, যেটা অইলো গি group of engineers. Engineer অকল আছইন, যারা অইলা গি আর্কিটেক্ট আছইন বা আপনার সাইট ভিজিটর লাগি ইঞ্জিনিয়ার আছইন, স্ট্রাকচারর ইঞ্জিনিয়ার আছইন, আপনার এস্টিমেশনর ইঞ্জিনিয়ার, কয়েকজন ইঞ্জিনিয়ার মিলিয়া একটা শুরু করছইন। বরাক ভ্যালির করিমগঞ্জ ডিস্ট্রিক্টর সেটেলমেন্ট আমরার অফিস আছে। আমরা মোস্টলি বিল্ডিংরও কাজ করি। বিল্ডিংর কাজ কইতে একটা বিল্ডিং বানানির সময় যে ধরনর যেটা লাগে, ইটারে আমরা নর্মালি চাইর পার্টে ডিভাইড করি। চাইর পার্ট কইতে 1 নম্বর অইলো গি আমরা করি ইটারে প্ল্যানিং, 2 নম্বর ডিজাইন, 3 নম্বর ডেভেলপমেন্ট, 4 নম্বর অপারেশন। প্ল্যানিং মতলব অইলো গি আজকে মনো করইন চাচা আইসলা, তান ইকানো লাগে একটা ঘর বানাইতা। ই ঘর বানানিত গিয়া তান কিতা কিতা দরকার, কিলা কিতা লাগে, তান জরুরতটা যেটা, ওটা আমরা ফার্স্টে বুঝমু, তান লগে পরামর্শ করমু কুন ধরনর জিনিস লাগে তান। অই গেলো গি আমরার প্ল্যানিং। ই প্ল্যানিং করাত গিয়া আপনার মনো করইন এমন জাগা আছে যে জাগাত ই ধরনর স্ট্রাকচার বানানি যাইতো না। আজকে এমন জাগাত আপনে দিলাইলা ঘর এখান, মনো করইন সাত তালার ঘর, পাঁচ তালার ঘর দিলাইলা এক জাগাত বানাইতাম, ই মাটিত সয়েল টেস্ট করিয়া আমরার জারলো না। এখন ই জাগাত আপনার লগে আমরা ডিসকাস করিয়া যে ইকানো কিলা জারবো, কিতা করা যাইবো, ফার্স্টে ওটা ডিসাইড করলাম। 2 নম্বরে কিতা অইবো, তো ইখান তো আমরা ডিসিশন অই গেছে, অওয়ার পরে আমরা ওটারে ডিজাইন করমু। যে একটা আপনার জরুরত আছে বুঝিলছি, তো অউ হিসাবে ডিজাইন করিয়া আপনারারে দেখাইলাম যে আমরা অউরকম অউরকম ওটা দিয়ার ওলা ডিজাইন আছে। সময় সময় আমরা এগু ডেভেলপ করিয়া সুন্দর মতো পুরা একটা পারফেক্ট ডিজাইন বানাইলাম। বানানির পরে 3 নম্বর আইলো ডেভেলপমেন্ট। ডেভেলপমেন্ট মতলব অইলো গি যে একটা আমরা ডিজাইন করিলিছি, অউ ডিজাইনটারে এখন আমরা বানাইতাম, রিয়েলিটিত বনতো। অত সময় ডিজাইন ইগু তো কম্পিউটারো আর মাথাত আছিল, এখন ইগু কিলা মাটিত বনতো, ওটারে ডেভেলপ করলাম, পুরা বানাইলাম। এখন কেউরর অইলো গি ড্রয়িং পর্যন্ত জরুরত শেষ অই যায়। ই ড্রয়িংর মাঝে আছে মনো করইন মিউনিসিপ্যালিটি এরিয়া, বদরপুর, করিমগঞ্জ, রামকৃষ্ণনগর, ই এরিয়াগুলাত আপনে এখান ঘর বানানিত গেলে আপনার পারমিশন লইতে লাগে। এখন পারমিশনর লাগি আপনে এখান পারমিশনর ড্রয়িং আবার জমা দিতে লাগবো মিউনিসিপ্যালিটিত নিয়া। ই ড্রয়িংর লাগি লাগে একজন ইঞ্জিনিয়ারে আপনার ড্রয়িং বানাইয়া দিতা, কমপ্লিট করিয়া দিতা। ই ড্রয়িংটা আমরা প্রোভাইড করি। ইটা ছাড়াও 2 নম্বর অইলো আপনে একজন সরকারি চাকরিয়ান বা বিজনেসম্যান একজন আছে যে ঘর বানাইতা কিন্তু ইগুর লাগি লোন লইতা। লোনর লাগি আপনে ব্যাংকো যাইবা, যাওয়ার পরেও ব্যাংকো থাকি আপনারে কইবো যে ইঞ্জিনিয়ারর কাছ থাকি গিয়া প্ল্যান আনো, এস্টিমেশন আনো, ইগু আমরা প্রোভাইড করি। আপনার ড্রয়িংর ক্ষেত্রে পাইলা, আপনার নিজর কাম করাইতা ইগুরও ড্রয়িং দেই, পারমিশনর ড্রয়িংও দেই, তিসরা অইলো গি ব্যাংকর লোন এস্টিমেশনর লাগিও ড্রয়িং দেই। এরপরে অইলো গি আপনে যদি চাইন আমরারে দি যে প্ল্যান যেগু ডিজাইন যেগু বানাইছি আমরা করিয়া দিলাইতাম, আমরার কাছে টিম আছইন, এক্সপার্ট মেস্তরি আছইন, আমরা সব কিছু নিজে বানাইয়া দিমু। আজকে আপনার ঘর ইখান একজন ঠিকাদারে বা মেস্তরিরে না দেখি একজন ইঞ্জিনিয়ারে লগে লইয়া বানার। তো আপনে তো বুঝ পাইতরা ইখান কুন ধরনর অইবো যদি ইঞ্জিনিয়ারে নিজে বানার, নিজে সাইটো আছে। অউ ধরনর কাজটা আমরা প্রোভাইড করি। আমরার অফিস একটা অইলো গি সেটেলমেন্ট, করিমগঞ্জ সেটেলমেন্ট মার্কেটর থুড়া পশ্চিম সাইডে premium construction and design. আরেকটা অফিস আছে আমরার পাথারকান্দিত সেন্ট্রাল পাবলিক স্কুলর ধারো তৃপ্তিত। আর আরও আমরা টাইমে টাইমে তো ইটা করমু। আমরার যে নাম্বার যে একটা আছে, কন্ট্যাক্ট নাম্বার আমরা দেওয়া অইবো, ইটাত কন্ট্যাক্ট করলে আপনারা আমরারে পাইবা যে কুনু সময়। আমরা 7 দিন ওয়ার্কিং, সপ্তাহ 7 দিন পাইবা আমরারে। আপনার এটা টিমো কতজন আছে? আমরার টিমো 7 থাকি আটজন ইঞ্জিনিয়ার আছইন। এর মাঝে আপনার স্ট্রাকচারর লাগি ইঞ্জিনিয়ার আছইন, আপনার আর্কিটেক্টও আছইন আমরার কাছে, সাইট ভিজিটর লাগি আছইন, সুপারভিশনর লাগি সুপারভাইজারও আছইন, সাইট ইঞ্জিনিয়ারও আমরার কাছে আছইন। আর ইটা ছাড়া আপনার এস্টিমেশন লাগে, এস্টিমেশন ইঞ্জিনিয়ারও আছইন আমরার কাছে। টোটাল কনস্ট্রাকশন করতে গিয়া মানে আপনারা যে সার্ভিস আমরা প্রোভাইড করতে লাগে সব already A to Z আমরা করতাম পারমু। এটার মানে এরকম আমরার ক্যাপাসিটি আছে, মানে আমরার গ্রুপর মধ্যে পুরা সবে আমরা কমপ্লিট করিয়া আমরা আপনারে হ্যান্ড ওভার করতাম পারমু। ই সার্ভিস অতটুকু আমরা দিতাম পারমু, আপনারে সন্তুষ্ট করিয়া আপনারে পুরা একদম দিতাম পারমু এটার। আমরার কাছে অনেক সময় আয় মানুষে কমপ্লেক্স স্ট্রাকচার একটা লইয়া যে ঘর একটা বানানিত লাগিয়েছে, লাগিয়া আধা বানাইছে, আগে গিয়া কিতা করতো পার না। ই ধরনর সিচুয়েশন আওয়ার পরে আমরা তো দেই, সমাধান দেই, কিন্তু ই সমাধানটা হি সিচুয়েশনো যাওয়ার আগে যদি একজনে আমরার কাছে আইযিতো, তে তার বহুত কম খরচে আমরা ই কামটা করিয়া দিলাইলাম অনে। ইলা ছাড়াও অয় বহুত সময় ঘর বানাইতো, মাটির উপরে পুরা তিন তলার প্ল্যান করিলছে, বাদে দেখা যায় ই মাটিত দিলে তার দাবি যারগি পুরা। তো ই জাগাত পাইল ফাউন্ডেশন লাগে, পাইল ছাড়াইতে লাগে। ই পাইল ছাড়ানি বা ই ধরনর যত টেকনিক্যাল যত কিছু আপনার ডিফিকাল্টি দেখরা, কঠিনতা দেখরা, সব কিছুর সমাধান প্রিমিয়াম কনস্ট্রাকশনে আপনারে দিব। তো আপনারা স্বপ্ন পূরণ করতে, স্বপ্নর ঘর তৈরি করতে স্ক্রিনে দেওয়া নম্বরে তাড়াতাড়ি যোগাযোগ করইন, আর যোগাযোগ করিয়া আপনে আপনার স্বপ্ন পূরণ ঘর তৈরি করইন। একটা অইলো গিয়া আরফা food and beverage private limited, একটা অইলো গিয়া আমরা premium construction and design, আমরা নিজে মনে করো সবটা ডিজাইন দিছি, আমরা সুপারভিশন করছি, each and everything মনে করো একটা আমরার আন্ডারে কাজটা চলের বর্তমানে। একটা পুরা সুপারভিশনও আমরা করিয়ার, আমরার পুরা একটা টিম আছে, ইঞ্জিনিয়ারিং টিম আছে। আমরা খালি করিমগঞ্জ নায়, বদরপুর, পাথারকান্দি, বরাক ভ্যালি। পুরা হোল বরাক ভ্যালিতেও আমরা একটা সার্ভিস প্রোভাইড করিয়ার। বর্তমানে আমরার আন্ডারে অলরেডি আমরা মনে করো ইয়ে করি, কোনো কোনো সময় কারো ডিজাইন লাগলে ডিজাইনটাও দেই। আর যদি কেউ চাইন মনে করো পুরা লামসাম হিসাবে আমরারে দিলাইতা কন্ট্রাক্ট বেসিস, আমরা কন্ট্রাক্ট বেসিসও প্রোভাইড করি। ইভেন ইন্টেরিয়র ডিজাইনও আমরা করি, each and everything, মানে কমপ্লিট একটা ঘরর যতটুকু লাগে আমরা কাজটা করি। এখন পর্যন্ত কতটা ঘর ডিজাইন করছেন? এখন এভারেজ আমরা এখন পর্যন্ত আমরা অ্যাটলিস্ট 10 ঘর ডিজাইন অই আছে, মানে পুরা এক্সটেরিয়র সহ লইয়া। আর অইলো গিয়া ইন্টেরিয়র অইলো গিয়া এটা তান মানে লিমিটেড একটু অ্যাড্রেস মেনশন করেন। অ্যাড্রেস অইলো গিয়া, একটা অইলো গিয়া আমরা এসপি অফিস, একটা অইলো গিয়া বটরশি, আর এখন কনস্ট্রাকশন রিলেটেড এটা অইলো গিয়া আমরা আরফা food and beverage ওখানে মানে বটরশি, একটা আছে ক্যাম্প রোড আমরার ওখানে, আর রিসেন্টলি একটা আছে church road already completed এটা আমরার এখন। এটা অইলো গিয়া আমরা এটার প্রজেক্ট অ্যাকচুয়ালি এটা প্রজেক্ট কস্ট অইলো গিয়া টোটাল অইলো গিয়া আমরার তা 50 ক্রোর, 50 ক্রোর ওরকমর মতো পুরা টোটাল, মানে একদম ইন্ডাস্ট্রিয়ালের পুরা টোটাল কমপ্লিট এটা প্রজেক্ট। এটা স্টার্ট অইছে মানে অ্যারাউন্ড 6 মান্থ অই যার এটা মানে স্টার্ট অইছে এটা। বর্তমানে অনগোয়িং চলে। অনগোয়িং এখন। অনগোয়িং আমরার প্রচুর আছে কাজ বর্তমানে চলের। কিছু কিছু আছে মনে করো up to plinth level পর্যন্ত অইছে, কিছু আছে আর্থ ওয়ার্ক কর, কিছু আছে মনে করো সুপারস্ট্রাকচার পর্যন্ত মনে করো এক ফ্লোর 2 ফুট, এক দুইটা স্ল্যাব অই গেছে, চলের আর কি। আর তো এমনে তো আমরা বহুত মনে করো ডিজাইন দিছি করিমগঞ্জে, মনে করো এই ডিস্ট্রিক্ট করিমগঞ্জ টাউনও তো ম্যাক্সিমামও লাগে, পারমিশন লাগে, পারমিশনেরও আমরা কাজ করিয়া দেই, ডিজাইন দেই, ওয়ার্কিং ডিজাইন মনে করো permission design. As a builder type আমরা কাজ করি পুরা মানে টোটাল কমপ্লিট আমরা building hand over আমরা করি, total complete completion. আপনে খালি জাস্ট খালি এন্ট্রি করতা, টোটাল কমপ্লিট আমরা মানে বিল্ডিং ডিজাইন করিয়া up to from design to end পর্যন্ত আমরা কমপ্লিট করিয়া আপনার হ্যান্ড ওভার করিয়া দেই বিল্ডার হিসাবে। ভিডিওর মাধ্যমে আপনাইন্তরে তান তানোর কয়েকটা কাজ দেখানি অইবো, কয়েকটা ভিডিও ক্লিপ দেখাইমু আপনাইন্তরে আমরা। ভিডিও আপনারা দেখলে বুঝতা পারবা যে তান তানোর কাজ কতটুকু সুন্দর। তো আপনারা যদি স্বপ্নের ঘর তৈরি করতা চাইন, স্বপ্নের বাড়ি তৈরি করতা চাইন, স্বপ্নের মহল তৈরি করতা চাইন, তাইলে তান তান লগে অতি সত্বর যোগাযোগ করবা। নিচে স্ক্রিনো দেওয়া থাকবো তান তান নম্বর, আপনারা বিস্তারিত জানার লাগিয়া তান তান লগে কন্ট্যাক্ট করতা পারবা যে কোনো সময়। আর আমি এখন তান তানরে রিকোয়েস্ট করমু যে তান তানোর অফিস অ্যাড্রেসটা একটু দেওয়ার লাগি। আমরার অফিস অ্যাড্রেস অইলো গিয়া, প্রেজেন্ট অ্যাড্রেস অইলো গিয়া আমরা সেটেলমেন্ট করিমগঞ্জ। আর আরেকটা আছে আমরার অফিস অ্যাড্রেস, 2 নম্বর অফিস অইলো গিয়া আমরা পাথারকান্দি, পাথারকান্দি তৃপ্তি, ওখানে আছে 2 নম্বর আমরা সেন্ট্রাল পাবলিক স্কুলের কিনারে। পাবলিক স্কুলের কিনারে ওখানে। প্রেজেন্ট অ্যাড্রেস আমরার মেইন অফিস অইলো গিয়া আমরা সেটেলমেন্ট করিমগঞ্জে ওখানে। তো আপনারা যারা স্বপ্নের বাড়ি তৈরি করার স্বপ্ন দেখতরা, মানে সুন্দর একটা ঘর তৈরি করার স্বপ্ন দেখতরা দীর্ঘদিন থাকিয়া, তো আপনারা স্বপ্নরে বাস্তব রূপ যদি দিতা চাইন, অতি সত্বর তান তান লগে যোগাযোগ করইন, আর আপনার স্বপ্নের ঘর তৈরি করইন, আর স্বপ্নরে পূরণ করইন। ধন্যবাদ।